އެވޯޑެއް، އިނާމެއް މިފަހަރު އަޅުގަނޑަށް އެބަ ލިބޭ ފްލޮރިޑާއިން. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެންމެނަށްވެސް ލިބޭނެ ވަރަށް ބޮޑު ފަހުރެއް. ދިވެހިރާއްޖެއަކީ ކަނޑުގެ ގައުމެއް. ރާއްޖޭގެ ޖަޒީރާތައް ގިނަ، އެހެންނަމަވެސް ޖަޒީރާތަކަށްވުރެ މާ ބޮޑަށް ގިނައީ ރާއްޖޭގެ ކަނޑު. ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ 99%އަކީ ކަނޑު. އަދި ރާއްޖޭގެ މިވާ ފަރުތަކާ، ފަޅުތަކާ، ގިރިތަކާ، ގޮނޑުދޮށްތަކަކީ އިނގިވަޑާންނަވާނެ ދުނިޔޭގެ ދެވަނައެއް ނުވާ ފަދަ ރީތި އަދި ގުދުރަތީ ދިރުން އެކުލެވޭ ގޮނޑުދޮށްތަކެއް، އެކުލެވޭ ފަޅުތަކެއް، ފަރުތަކެއް. އަދި އަޅުގަނޑުމެންގެ ރަށްތައް ހިފެހެއްޓުމަށްޓަކާ ފުރަތަމަ ދަރަޖާގެ ދިފާއުއަކީ ވެސް މި ފަޅުތަކާ ފަރުތައް. އަތޮޅުތަކުގެ ފަރުތައް އަދި އެތެރެވަރީގެ ރަށްރަށުގެ ފަރުތަކާ މި ހުރިހާ ފަރެއް އެއްވީމަ، އަޅުގަނޑުމެން އެބަ ވޭ ދުނިޔޭގެ އެންމެ ފަރުގެ ސަރަހައްދު ގިނަ އެއް ގައުމަށް. ދުނިޔޭގެ މޫސުމަށް މި އަންނަ ބަދަލުތަކާ އެކީގަ ފަޅަށާ ފަރަށާ މި ގުދުރަތީ މި ހުރިހާ ކަމަކަށް އެބަ ބަދަލު އާދެ. އެމަ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިދާނެ ގެއްލުންތަކަކަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އަދި އެކަމާ އަޅުގަނޑުމެން މުޅި ދުނިޔެ ހޭލުންތެރި ކުރެވޭތޯ ވެސް ބަލަން ޖެހޭނެ. އިރާދަކުރެއްވިޔާ މި ފަހަރުގެ މި ދަތުރުގަ އަޅުގަނޑަށް ވީ މިންވަރަކުން ދިވެހިރާއްޖޭގެ މި ނާޒުކު މާހައުލާ ތިމާވައްޓާ ގުޅޭ ގޮތުން އަޅުގަނޑު ހޭލުންތެރި ކުރެވޭތޯ އަޅުގަނޑަށް ވީ މިންވަރަކުން މަސައްކަތް ކުރާނަން. ދެން އަޅުގަނޑު އިނގިވަޑާންނަވާނެ އަޅުގަނޑުމެން މި އަޅުގަނޑު ފުރާ އިރުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކަންކަން، ވަކި ޚާއްޞަކޮށް ވެރިކަމުގެ ކަންކަން މިހުރީ ވަރަށް ހިތާމަވެރި ހާލަތެއްގަ. ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަސްއޫލިއްޔަތު އަދާކުރައްވާ ތަނެއް އަޅުގަނޑުމެންނަކަށެއް ނުފެނޭ. އެމަނިކުފާނުގެ ކަންކަން ހުންނަ ގޮތެއް ރައްޔިތުންނަކަށް ސާފެއް ނުވޭ. ރައްޔިތުންގެ ތެރޭގަ ވަރަށް ދިގުކޮށް ވާހަކަ ދެކެވެމުން ދަނީ އެމަނިކުފާނު އާލާސްކަންފުޅާ އުޅުއްވާ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން ޚަބަރު ލިބިފަ އޮތީ އެމަނިކުފާނުގެ ޕްރެސް އޮފީހުން އެއީ ދޮގެއްކަމަށް. ދެން އެހެންކަމަށް ވަނީވިއްޔާ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާ އުޅުއްވާ ތަންތަނާ ކުރައްވާ ކަންކަން އެބަ ސާފުވާން ޖެހޭ. އަދި އާލާސްކަންފުޅާ އުޅުއްވަނީ ކަމުގަ ވަނީ ނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ އެކަން ވެސް ސާފުވާން ޖެހޭ. މިދެންނެވިހެން ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކުން އެމަނިކުފާނު އެއްކިބާވެވަޑައިގެން އުޅުއްވާ އިރު، އަޅުގަނޑުމެންނަށް މިއަދު މި އިތުރަށް ފެނިގެން މިދަނީ އަނެއްކާވެސް މާރާމާރިތައް ވެސް އަދި ރަށުތެރޭގަ ހިނގާ އެންމެހާ ނާމާން ކަންކަމަށް ކުޑަވެސް ހުއްޓުމެއް ނާދޭ. އަދި އެ ކަންކަން ހިނގަމުންދާ ގޮތެއް އަޅުގަނޑުމެންނަށް އޮޅުންފިލާ ހޯދިފަކާއެއް ވެސް ނުވޭ، ފުލުހުންނަކަށް މިކަންކަން ތަހުގީގެއް ވެސް ނުކުރެވޭ. އެއީ ވަރަށް ކަންބޮޑުވާ ކަމެއް. އަދި އަޅުގަނޑު ޔަގީން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އެކަމުގެ ސަބަބުން ނުތަނަވަސްކަން އިންތިހާއަށް މިއޮތީ ލިބިފަ. އަޅުގަނޑުމެންނަށް އިއްޔެގަ، އިއްޔެ ނޫން އިހަށްދުވަހުއްސުރެ ފެށިގެން މި އިނގުނީ ޖީއެސްޓީ، ހާއްސަކޮށް ޓޫރިޒަމް ޖީއެސްޓީ 12%އަށް ބަދަލުވެގެން ދިޔަ ތަން. މި ސަރުކާރަށް އެނގިވަޑައިގަންނަވަންވީ އެންމެ ބޮޑު އެއް ހަގީގަތަކީ ޓެކްސް އިތުރު ކުރުމަކުންނެއް ދައުލަތުގެ އާމްދަނީއެއް ވަކި އިތުރު ވާނެ ކަމަކަށް ނުފެނޭ. ޓެކްސް އިތުރު ކުރީމާ ވިޔަފާރިތަކަށް ވެސް އޭގެން އަސަރު ކުރާނެ. އެހެންމަ ޓެކްސް ނަގާ ވަކި މިންވަރެއް ކޮންމެ ކަމެއްގަ ވެސް އޮންނާނެ. މިހާރު އައްޑުއަތޮޅަށް ދާ މަތިންދާބޯޓު ދަތުރެއް އަގުބޮޑުވެގެން މިދަނީ ކޮޅުނބަށް ދިޔުމަށް ވުރެ. އެއީކީއެއް އެއްވެސް ހާލެއްގަ އެއްވެސް ތަނެއްގަ ކަންކަމުގެ އަގު ކިޔައިގެން ވާނެ ގޮތެއް ނޫން. ޓެކްސް އަޅުގަނޑުމެން ހުށަހަޅާފަ ވާނެ ޓެކްސްގެ ނިޒާމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމް ދެމެހެއްޓެނިވި ގޮތުގަ ކުރިއަށް ގެންދެވެން އޮތް ނިޒާމެއް. އެއީ އިމްޕޯޓް ޑިއުޓީ ކަނޑާލުމަށް ފަހުގަ އާމްދަނީން ޓެކްސެއް ނަގާފަ، އަދި ހަމަ ޓޫރިޒަމް ބެޑް ޓެކްސް ވެސް ދޫކޮށްލުން. އަޅުގަނޑު މި ޓެކްސާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް ފާހަގަކުރަމުން ދާއިރު އެނގިވަޑައިގަންނަވާނެ، ރައްޔިތުންގެ މަޖިލީހަށް ބަޖެޓް ހުށަހަޅުއްވާފަކާއެއް ނުވޭ ގާނޫނުގަ ވާގޮތުގެ މަތީން. ގާނޫނުގަ ވާގޮތުގެ މަތީން މި ސަރުކާރުން ކުރައްވާ ހަމަ އެއްކަމެއް ވެސް އަޅުގަނޑުމެންނަކަށެއް ނުފެނޭ. ވަޒީރުންގެ ކޮރަޕްޝަންގެ އަމަލުތަކާ ގުޅޭ ގޮތުން ފާޅުގަ މި ވާހަކަ ދެކެވެމުން މި ދަނީ އިންތިހާޔަށް. އަދި ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކުން އެކަންކަން ފާހަގަކުރީމަ، އެ މުއައްސަސާތަކުގެ ތިބޭ ވެރިންނަށް ބިރުދެއްކުމަށް އަދި ގާނޫނީ ބާރު ބޭނުން ކޮށްގެން، އަގުލަބިއްޔަތު ބޭނުން ކުރައްވައިގެން މި އެ މުއައްސަސާތައް ވެސް ހީނަރުވާ އެންމެހާ ފިޔަވަޅުތައް އަޅުއްވަމުން މި ގެންދަވަނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން މިވަނީ ވަރަށް ނާޒުކު ފަތަރެއް. ފެނިގެން މިދިޔަ ވޭތުވެދިޔަ ރައީސް ނަޝީދުގެ ދައުރުގަ ކުރި ދެރަކި ރިޕޯޓްތަކެއް ނެރުއްވާ. ދެން ހަމަ މި ސަރުކާރުން ފުރަތަމަ ރިޕޯޓާއެކު އޮޑިޓަރ ޖެނެރަލް އޭރު ކޮށްދެން. ދެން މިނިވަން މުއައްސަސާތަކަށް މި ކިހާވަރެއްގެ ކަމަކަށް؟ އަޅުގަނޑުމެންނަށް 2008 ވަނަ އަހަރު ލިބުނު ގާނޫނު އަސާސީ ތަންފީޒު ކުރަން ފެށުނު 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބާ އެކުގަ. އެގޮތުން އެނގިވަޑައިގަންނަވާނެ މިނިވަން މުއައްސަސާތައް ގާއިމް ކުރެވި އަދި ގާނޫނު އަސާސީގަ ފާހަގަކުރާ ގާނޫނުތައް ވެސް އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅި އޭގެ އެތައް ގާނޫނެއް ފާސްވެގެން ދިޔަ. އެހެންނަމަވެސް މިހާރު އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި މުއައްސަސާތަކުގެ ބާރު ކަނޑާލުމަށް އެކިއެކި ގާނޫނުތަކާއި އަދި އެކިއެކި ގަވާއިދުތަކާއި އެކިއެކި ހުށަހެޅުންތަކާއި ނިންމުންތައް ބޭނުން ކުރައްވައިގެން އެކަންކަން އެގޮތަށް ކުރަމުން ދާތަން. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގެންވީ މި މުއައްސަސާތައް މި ހުރީ އަޅުގަނޑުމެން އެންމެންގެ ރަނގަޅަށްކަން. ހާއްސަކޮށް ވެރިކަން ކުރާ ފަރާތުގެ ވެސް. ރައީސް ޔާމީނަށް އެނގިވަޑައިގަންނަވަން އެބަ ޖެހޭ އެ ބޭފުޅާގެ ކެބިނެޓްގަ ރިޝްވަތާއި ކޮރަޕްޝަންގެ އަމަލުތައް ތުހުމަތު އެ އިނގިލި ދިއްކުރެވޭ ފަރާތްތައް އެބަ ތިބިތޯ. އެކަން އެ ބޭފުޅާ އެނގިވަޑައިގަތީމަ އެއީ އެ ބޭފުޅާ އަޅުގަނޑު ދެކޭ ގޮތުގަ ލިބިވަޑައިގަންނަވާނެ އެހީތެރިކަމެއް. އެއީކީއެއް އެއްވެސް ހާލެއްގަ އެކަން އެހެން އޮޑިޓަރ ޖެނެރަލް އެހެން ވިދާޅުވީމަ، އޮޑިޓަރ ޖެނެރަލްއަށް ހަމަލާ ދޭންވީ ބާވަތުގެ ކަމެއް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ބުއްދިވެރި ގޮތެއް ނޫން. އޮޑިޓަރ ޖެނެރަލް ހުންނަވަން ޖެހޭނެ، އަދި އެ ކުރައްވާ މަސައްކަތް ވެސް ކުރައްވަމުން ގެންދަވަން ޖެހޭނެ. މި ސަރުކާރުގެ ކޮރަޕްޝަންގެ ވާހަކަތަކަކީ އަޅުގަނޑުމެންނަށް މާ ބޮޑަށް މިހާރު އަޑުއިވެމުންދާ ވާހަކަތަކެއް، ހާއްސަކޮށް ބައެއް ވަޒީރު ބޭފުޅުން ރިޝްވަތުގެ ގޮތުގަ ފައިސާ ނަންގަވާ ވާހަކަޔާ، މި ވާހަކަތައް މާ ބޮޑަށް އަޅުގަނޑުމެންނަށް އަޑުއެހުން މިދަނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މިއަދަކީ ނަޞްރުގެ ދުވަސް. އަޅުގަނޑުމެން އެނގިވަޑައިގަންނަވާނެ، ނޮވެމްބަރު 3، 88 ވަނަ އަހަރުގެ ނޮވެމްބަރު 3 ވަނަ ދުވަހަކީ އަޅުގަނޑުމެން ރާއްޖެއަށް ދިމާވި ވަރަށްވެސް ހިތާމަވެރި ދުވަހެއް، ނުރައްކާތެރި ދުވަހެއް. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ގެރިއްލާ ހަމަލާއެއް ދެވުނު ދުވަހެއް އެއީ. އެނގިވަޑައިގަންނަވާނެ، ޕްލޮޓް ޖަމާއަތުން އަދި ދިވެހިންގެ ބަޔަކު އިސްވެ ތިބެ، ބައިވެރިވެ ތިބެ، ޕްލޮޓް ޖަމާއަތުން ވަނީ މި ހަމަލާ ދިވެހި ދައުލަތަށް ދީފަ. އަޅުގަނޑުމެން މިފަދަ ހަމަލާތަކުން އިބްރަތް ލިބިގަންނަން ޖެހޭނެ. އަދި ހިތްވަރު ވެސް އަޅުގަނޑުމެން ލިބެން ޖެހޭނެ. އެ ދުވަހު އަޅުގަނޑުމެންގެ ތެރެއިން ހިތްވަރާ އެކީގަ ހަނގުރާމަ ކޮށް، ޝަހީދުވެ ދިޔަ ހުރިހާ ފުލުހުންނާ ސިފައިންނަށް އަދި އާންމުންނަށް، އާންމުންގެ ހަނދާން އަޅުގަނޑުމެން މިއަދު ކުރާން ޖެހޭނެ. ދެން އަޅުގަނޑުމެންނަށް މިއަދު ނޮވެމްބަރު 3 ވަނަ ދުވަހާ ކުރިމަތިލާން މި ލިބެނީ އާޝޫރާ ދުވަސް ކަމުން ވެސް އެއީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ލިބޭ އިތުރު އުފާވެރިކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.